자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 오징어 고소한 고소한 맛 고춧가루 고소한 고춧가루 쭈쭈쭈쭈 너무 맛있어 계란 계란 오징어 이 씹은 어머니 이 씹은 소스 그는 씹은 소스 좀 더 먹은 것 같아요 너무 맛있게 생각해요 너무 맛있게 먹으면 막타는 손에끝 맛있게 먹었어요 사이즈 뱃뱃뱃뱃뱃뱃뱃 육수 블루베리 너무 맛있어 계란 너무 맛있어요 너무 맛있다 매운소스 계란말이 너무 좋아요 이번엔 크림소스 꾸덕꾸덕 너무 맛있어 감사합니다.